안녕하세요. Hello everybody and welcome back to my channel. This is editing me from the future. Yes. Just letting you guys know that this reaction is taken from my live stream. I do live streams, yes. The link to my DLive where I stream is in the description. So just wanted to let you guys know that. So that's what this thingy that you're gonna see here is. It's just the chat, the Bong Squad, chatting along. Yes, the chat is super great. We're having a lot of fun. They're super nice. It's great fun. So I highly recommend you join us if you have the time. Don't force yourself. It's just that right now we're all in quarantine. So I've got the time and I'm streaming almost every day. Yeah, we stream all kinds of stuff. Also, if you do enjoy this reaction that you're about to see, then leave a like, comment, subscribe, hit the notification bell so you get notified when I upload a new reaction video. Like I said, follow me on DLive, it's where I do my streams, and on Patreon. Because if you do miss this stream, DLive will save the replay. But it only keeps it for 3 days. So what I do is I download the stream and I uploaded it on my Patreon so you can support me there as well. So don't worry if you've missed it. I save all the replays, like myself, not DLive, because DLive only keeps it for 3 days. Yes, anyways, on with the video. You guys ready to watch some dance covers, I guess? I think this is what all of this is all about, so I'm excited. I mean, I do like some dance covers, you know. Here we go. Dancing Idol, and after, I just want to sit here. Let's go. Dancing Idol. 팬 여러분들이 보고 싶어하는 K-POP사들의 매력 발산 시간 신동 가요. Stop. Put it in English. And we've got Yua. Oh, talking about Yua. Is anybody else excited for All My Girls? Come back. Happening soon. 준비를 했습니다. 일명 신동. 스페셜 댄싱 아이돌. 자, 스페셜인 만큼 오늘 저와 함께 진행을 맡아주실 스페셜 MC를 소개해야죠. 오마이걸의 유아 씨입니다. 환영합니다. 네, 안녕하세요. 댄싱 아이돌의 MC를 맡게 된 오마이걸의 유아입니다. 아예 반갑습니다. 아무래도 프로그램이 댄싱 아이돌이 자타공인 댄싱 퀸 유아 씨가 나오게 된 것 같은데 일단은 네. 유아 씨가 오늘에 대해서 좀 설명 좀 해주세요. 네. 우선 전 세계적으로 K-POP 커버 댄스 챌린지가 유행이잖아요. 그래서 오늘 이곳에서도 2020 가장 핫한 가요계의 루키들과 K-POP 커버 댄스 페스티벌을 마련했습니다. 저희가 1부로 나눠지죠. 1부에서는요 팀별 Dimitri. K-POP 커버 댄스 챌린지가 준비가 돼 있고요. Thanks 2부에서는 랜덤 커버 댄스 배틀이 진행이 될 예정입니다. 네, 과연 커버댄스 최강자는 어느 팀에게 돌아갈지 정말 기대가 되는데요. 이제 댄싱 아이돌 참가팀을 모셔볼까요? 좋습니다. 2020년 최고의 루키 첫 번째 팀입니다. 한편 걸크러쉬 탑재 완료! 오늘 제대로 잭팟 터뜨리겠다! 팀의 그룹 엘리! 예스! 사계절을 모두 따뜻한 봄으로 만드는 상큼 발랄 비타민 돌 베리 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 자 청소년 아 예스 체리 블렛 무릎 팍 치게 만드는 7인 7색 매력돔 체리 블렛 너의 not late me to 머리쉽 비주얼과 카리스마까지 겸비한 차세대 글로벌 돌 원하스 원하스 Yes. Dude, we've got some good groups in here, man. 다음은요, 완벽한 Rocket Punch. 기선 제압 한 방에 있는 아이돌이죠. Rocket Punch. Bounce it back. Ah, such a good song. 무대
위에선 치명돌, 무대 아래에선 현실 남친, 반전 매력의 Only One. Oh, Only One of. I actually don't know them. 와, 2020년을 이끌어갈 K-pop 스타 여섯 팀이 나와주셨는데요. 네. 벌써 이분들의 커버곡 무대가 굉장히 기대가 돼요. 그렇죠. 오늘 이 커버 댄스 페스티벌을 통해서요. 글로벌 팬덤 확보, 핫 이슈 메이커로 글로벌 스타가 더더더 될 수 있기를 바라고요. 그리고 또 이 영상은요. 여러분 기대해 주세요. 바로 전 세계에서 보고 계십니다. 예. 그렇죠. 그렇죠. 너무 좋습니다. 너무 좋아요. 네, 전 세계가 주목하는 신동가요 스페셜 댄싱 아이돌. 그럼 본격적으로 페스티벌을 시작해 볼까요? 지금부터 시작합니다. Let's start. Yeah, I want to do it. 1부는요. 레전드 K-pop 커버 댄스 챌린지로 시작을 해 보도록 하겠습니다. 네, 팀별로 준비해온 레전드 곡의 무대를 선보인 후 여섯 팀의 무대를 다 마치면 팀별로 상의를 해서 가장 마음에 들었던 커버 무대로 투표하여 인기상 팀을 선정하게 됩니다. 그렇습니다. 다시 한번 알려드리자면 여러분들이 직접 투표를 해서 여러분 중에 인기상 한 팀을 뽑는데요. 여기서 중요한 건요. 단 투표는 본인의 그룹을 제외한 다른 한 팀에게만 할 수 있다는 겁니다. 여러분 아시겠죠? Okay. So they have to vote for other groups. 커버 댄스 챌린지 무대를 빨리 만나봐야겠죠? 네. 첫 무대의 주인공은 바로 앨리스입니다. Oh, Alice. Okay, here we go. Man, this show is straight to the point, isn't it? No wasting time. Hold on a minute. Is this only one of? How can he see through that hair? I'm sorry, but how can he see through that hair? What the heck? The cover song is 여자친구의 Oh, Mi Gusta Stu. 안무가 어렵기로 유명한 곡이잖아요, 또. 맞습니다. 과연 이 앨리스가 여자친구의 칼군무를 소화하면서 그 띰틀 안무가 또 중요하잖아요. 그렇죠. 그리고 회오리 춤 뭐 이런 것도 있고 어떻게 보이실지 좀 기대가 되고 있습니다. 앨리스의 오늘부터 우리는 챌린지 스타트! 화이팅! Here we go. By the way, my Gusta Stu is such a good song. Whoa! Whoa! What the heck? Oh, that is always cool to watch. Yeah, you don't say. Oh, yes. They're really good. Oh my goodness. They do. Oh, they definitely do. Oh,
Oh, that's really good. Here we go. Oh. Yes. Oh. Hey. Oh. Wow. 대단한데요? 와, 저 완전 소름 돋았잖아요, 보면서. 저 기대했던 것보다 매우 매우 이상입니다. 와. 오. 현재 앨리스가 1등을 달리고 있습니다. 1등이에요. First place. 이거는 뭐. 아니, 저 앨리스 분들한테 네? 여쭤보고 싶은 게 있는데. 어, 네. 혹시 이 무대를 하면서 지금 조금 아쉬웠다. 그런 거 있어요? 하나, 둘, 셋. 없으라! 나한테도 없을 것 같아. 너무 잘했어. 그 답이 나올 것 같았어요. 저희가 사실 부상 투혼이 좀 있었어요. 저희가 뭐죠? 처음 점프를 하는 신이 있는데 네. 그때 이제 혜선이가 밑으로 들어가는 게 있는데 생각보다 좀 아프더라고요. 그거 어렵죠. 근데 해냈습니다. 이야. 아, 너무 잘했어요. 자, 그렇다면 앨리스의 무대였습니다. 여러분 수고하셨습니다. 수고하셨습니다. 저는 솔직히 이 정도일 줄 몰랐어요. 저도 딱 보자마자 아 입덕했다라는 느낌을 받았어요. 소름이 내가 오마이걸 하면서 네. 저 정도로 칼군무를 맞춰본 적이 없는 것 같은데 대신해준 것 같아. 어머 누구야? Dude, you are 대단하잖아요. 예. 감사합니다. 자 빨리 다음 순서로 넘어가도록 하겠습니다. 네 다음 무대의 주인공은 베리베리입니다. 오 베리베리. 네, 이분들이 커버한 레전드 K-POP은 바로 엑소의 Love Me Right입니다. 이야, 아니 이 노래를 골랐다고요? 와, 대단하네요. 안무하면 또 엑소가 빠질 수가 없고 또 이 노래 자체가 밝고 좀 청량한 이미지가 있어서 두 가지 느낌에다가 복고까지 좀 그런 이미지가 있어요. 맞아요. 과연 베리베리가 어떻게 출지 기대를 해보도록 하겠습니다. 베리베리의 Love Me Right 챌린지 스타트! I don't know the dance for this one though. Just why she don't got a wig set it by the hole. More than gosh, it took better than one to know. Oh, what's the one that I'm gonna make it work? Yeah. Surely I'm a party feel the sundown. She got me, she be the only game of more cow. Watch your day get a one, so people are so lies. You got all me, I know they got nobody. Bruh.
그분이 소나롱 내는 네가 없는 난 어딜 가도 반쪽짜리니까 아, 빛을 한번 펼쳤지 갈려내 불꽃 너희 좀 더 높이 날아가 They are good I mean, I guess that's why they're on here because they're good dancers. Yeah. US into it. Very 잘했어요. Very very good good. 너무 잘한다. 저는 대형을 보면서 이 친구들은 표정 연습을 굉장히 많이 했나 이런 느낌을 받았어요. 저 또 이게 안무가 약간 힘들어서 네. 계속 끝까지 웃는 게 힘들더라고요. 그래서 약간 표정 관리하는데 힘들었던. 네, 끝까지 진짜 굉장히 완전 프로 나왔어요. 너무 멋있었어요. 감사합니다. 이거는 사실 조금 충격적이었던 게 제가 남자한테 잘 반하지 않는데 우리 던니 프린스가 한 명 있더라고요. 표정이 너무 좋더라고요. 아, 감사합니다. 예, 우리 귀여운 표정 한 번 더 볼 수 있을지. 보여주세요. 이거 직접 한번 봐야지 한 번. 자, 귀여운 표정. 3, 2, 1. 던니 프린스의 매력적인 표정. 던니에 반했습니다. 우리 다른 팀들도 좀 할 얘기가 있을 것 같아요. 사실 베리베리 분들이 저희랑 데뷔 날이 같은. 진짜요? 네. 활동도 자주 겹치고 그래서 자주 봤던 팀인데 오늘 좀 새로운 모습을 볼 수 있었던 것 같아서. 지금까지 별로였고 오늘. 기존의 모습은 정말 멋있었는데 오늘은 또 다른 멋있는 모습을 보여주셨다 이 말이죠. 저희도 원어스님들이랑 똑같은데 네. 전 딱 한마디만 하겠습니다. 아니요 두 마디 해주세요. 두 마디만 할까요? 예, 예. 베리베리님들 정말 베리베리 잘하시네요. 자 지금까지 베리베리였습니다. 감사합니다. Both One Us and Very Very are going to be in Road to Kingdom, which is soon. 자 다음 팀 제가 소개해 보도록 할게요. 다음 무대는 바로 체리 블렛입니다. 와. Oh, now we're on to Cherry Bullet. Okay. What song are they? Oh, may say bad girl, good girl. Okay. Going back in time now. 특히 이 꽃받침 안무가 굉장히 포인트잖아요. 죄송합니다. 그리고 이 미스 A는요 네 명인데요. 그러고 보니까 체리블렛은 일곱 명이잖아요. 이 네 명의 안무를 또 나눠서 소화하는 것도 되게 중요한 포인트가 될 것 같습니다. 그럼 바로 만나볼까요? 체리블렛의 Bad Girl Good Girl 챌린지 스타트! JYP. JYP. Introducing. Sexy. Made in Asia. Miss Saint. Oh, dude, the expressions.
어. Who's first, guys? Who do you think up to now and between? It is very, very. 결정을 봤어요. 쳐볼래. I say 쳐볼래. 굉장히 좋으신 거예요. 그래서 그 무대 밖으로 에너지가 저한테 닿는 느낌이 났어요. 요거 조금 솔직히 얘기해드려도 돼요? 저는 그 에너지를 보는데 힘을 꽉 주냐고 몸이 부들부들 떨릴 정도로 힘을 주더라고요. 느껴졌어. 그 에너지에 귀걸이가 떨어졌어요. 맞아. 어, 팔굽혀봐, 얘네도. 뭐가 떨어졌어? 하나씩, 제가 봤어요. 하나씩 뭔가를 풀면서 하더라고요. 계속. 내려가요. 땅으로. 이거는 저희 다른 팀에게 먼저 한번 좀 질문을 드리고 싶어요. 어떻게 보셨는지. 예. 저희가 체리블리 선배님들 진짜 좋아하는데 네. 진짜 멋지다고 생각하시는 선배님이셨는데 진짜 네. 또 이렇게 무대를 눈앞에서 또 직접 보니까 네. 저희 진짜 너무 신나가지고 저희 같이 막 환호성 지르면서 했거든요. 그러니까 제일 신나게 춤추고 있더라고요. 네. 진짜 신났던 무대였습니다. 그 와중에 더 재밌었던 건요. 우리 남자 팀 중에 우리 베리베리 팀은요. 거의 정지 화면이었습니다. But they just performed 아니, as well. I mean, 좀 얘기 좀 해주세요. 변명을 they 하자면, must be tired. 아 진짜 걸크러쉬가 너무 뿜뿜해서 그렇죠. 넉넉히 빠졌던 것 같아요. 맞아요, 넉넉히 보더라고요, 진짜. 진짜 멋있었어요. 예, 좋았습니다. 자, 체리블렛 분들은 혹시 뱃거굿걸이 굉장히 유명한 곡이잖아요. 네. 제가 요청을 드리고 싶어요. 이 포인트 안무를 한 번. 분이 나와서 해주시면 좋다, 좋다. 5, 6, 7, 8. 와! 아! 감사합니다. 와! 저 반한 것 같아요. 저 순간 저만 본 건지 모르겠는데 아니 어떻게 그 순간에도 윙크를 딱 하시더라고요. 저 봤어요. 예. 와, 깜짝 놀랐습니다. 자, 지금까지 체리블렛이었습니다. 감사합니다. So who was it in Cherry Bullet that was in produced? Was it Haeyun? That was in produced 48. Was it just one member or two? I can't remember. 만나봤는데요. 아, 벌써요? 네, 벌써 절반이에요. 네, 이렇게 레전드 K-pop 무대들을 보니까 감회가 너무 새로운데 네.
오빠는 어땠어요? 너무 재밌어요 지금. 너무 재밌어요. 저도 너무 재밌어요. 그래요? 리액션도 아. 너무 재밌고. 네. 자 여러분 계속 달려볼까요? 레고. 좋습니다. 자 이 열기를 이어서 네 번째 무대를 만나보도록 하겠습니다. 네 번째 무대의 주인공은 원어스입니다. 오 원어스. Yes, it was okay. Okay. One is. 네. 이분들이 커버한 레전드 K-pop은 바로 2PM의 우리 집입니다. Yeah. I don't know this song. 이 곡이 굉장히 다시 핫하게 떠오르고 있고. 맞아요. 또 이 강약 조절이 굉장히 중요하잖아요. 맞습니다. 아 이분들 오늘 의상이 딱 이거 우리 집으로 가자 이거네요. 아. 그리고 특히 여기 포인트 한 분들도 많고 뭐 상모 돌리기 이런 댄스도 있기 때문에. 요거 한번 기대를 한번 해보도록 하겠습니다. 자, 과연 상모를 어떻게 섹시하게 돌릴지. 원어스의 우리 집 챌린지 셋! 아, 기대된다. 노래 너무 잘했다. Hey girl. Take you home tonight. 아! 오. 오, 웨이브. Wait, I just know this song. 아, I kept moving the mouse. 아, it's a good song too. 남들하고 각도가 달라. 오. 오. 반응 중엔 지금 역대급인 것 같아요. 아주 뜨거워요. 예, 뜨겁습니다. 뜨겁습니다. 사실 안무가 격하기보다는 강약 조절이 포인트였는데 그걸 굉장히 잘 살려준 것 같죠? 맞아요. 예. 상모 돌리기 할 때 너무 이렇게 섹시함이 아니 한 분이 굉장히 눈에 띄셨어요. 저 혹시 같은 생각이에요? 우리 하나 둘 셋 하면 특징을 하나 얘기해 볼까요? 아, 예. 하나 둘 셋 파란색. 아, 아니 남들하고 어깨 각도부터가 달라요. 남들 요 정도 할 때 혼자 이만큼 꺾더라고. 남들하고 각도가 달라. 아니 표정도 이게 콕콕콕 찍을 때 이제 탁 네? 녹아내리듯이 탁 여유 있게 찍는 게 그 표정 한 번만 다시 한번 보여주세요. 우리 집으로 가자 할 때 딱 그 표정 한 번. 예. 자 시작.
10분 뒤에도 앞에. 아! 잠깐만 이거. 와 콕콕이 아주 아니, 진짜. 신나기. 아니 이거 이렇게 돌리는데 왜 이렇게? 어, 내가 넘어지겠다. 아, 제안 됐네. 잘 봤습니다. 원어스의 우리 집이었습니다. 감사합니다. Song with Momo. Okay, I'll have to check that out. One point. Yeah, 이거 한 팀 한 팀 갈 때마다 사실 너무 빨리 끝나는 것 같아서 좀 아쉬워요. 맞아요, 아쉬워요 진짜. 이 신동가요 스페셜이 오늘뿐만 아니라 좀 계속 이어졌으면 좋겠네요. 어, 그래서 예. 저도 불러주시는 거예요? 당연하죠. 한 시간 함께해야 또 댄싱 아이돌이죠. 감사합니다. 자, 계속 이어서 이번에는 어떤 팀이냐면요, 바로 어, 아. 이거 괜찮을까요? 이번 레전드 K-POP은 바로 방탄소년단의 상남자를 Boy in Love 커버하시는 팀인데 전 세계에서 Rock. 많은 이들이 커버한 곡이라 이게 누가 하실지 정말 궁금했는데 유아 씨 어떤 Rocket 팀이 Punch 있나요? Rocket Punch is next, right? 바로 It is. Rocket Punch입니다. Yeah! Oh! Yeah. Rocket Punch doing Boy in Love? Oh wait, Junie's in here. 자 일단은 너무나 귀여운 걸그룹으로 알고 있는 로켓펀치인데 어, 선택한 곡이 너무나 의외입니다. 고난이도의 파워풀한 안무로 유명한 곡이죠. 네. 특히 이 방탄의 지민 씨께서 상남자 안무는 연습을 많이 해야 소화할 수 있는 안무라고 말씀하신 적도 있다고 합니다. 그만큼 어려운 안무겠죠? 그렇죠. 과연 걸그룹이 보여줄 상남자는 어떨지 로켓펀치의 상남자 챌린지 스타트! 고파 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 Yo. 다그렇겠다. 맞았다. 와 재밌다. Here we go. 오. Dude.
The power. 예스! 예스! 오 마이 굿니스 로켓 펀치. 와우. 왜 이름이 로켓 펀치인 줄 알겠네요. 왜 저 좀 로켓 펀치가 이런 무대를 보여줄 거라고 생각을 못했어요. 사실 로켓 펀치 하면 저희 좀 귀여운 이미지만 있었는데 이름이 로켓 펀치. 와. 강력한 펀치잖아요. 한 방 먹었어요. 네 오늘 상담도 하면서 펀치를 몇 번을 때린지 몰라요. 와. 진짜 예. 너무 멋있어요. 이거는 또 다른 팀들에게 좀 한번 여쭤봐야죠. 정말 로켓펀치님의 베이비 페이스잖아요. 그렇죠. 근데 이렇게 걸크러쉬가 있을 줄은 너무너무 멋있고 반했어요. 저희. 너무 멋졌어요. 너무 멋졌어요. 아 우리 파란머리에게 여쭤봐야죠. 파란머리분. 아, 절 지그시 이렇게 아까부터 되게 섹시하게 그냥 가만히 있을 때도 이러고 있네 살짝. 여유가 너무 되게, 되게 파워풀하게 춤을 너무 잘 추셔가지고 저 마이크에만 건전지가 yeah, 많이 들었나요 혹시? 되게 에코가 센 것 같아요. 성상입니다. 목소리까지 네, 매력적인. 아 그냥 태생이 섹시구나. 네. 살짝 있네요. 약간 있네요. 섹시로 하고 난. 네, 있네요. 아니 로켓펀치 분들 제가 무대를 보면서 이렇게 쿵 치는 부분에 에너지가 진짜 강해요. 근데 그거 연습할 때 힘들지 않았어요? 우리 여자니까 뭔가 남자 이런 춤 너무 어려워서 많이 그 남자 그룹이 선배님들이 영상 많이 봤는데 신던 선배님 영상도 너무 기가 막히게 멋있어서 진짜 많이 배웠습니다. 감사합니다. 감사합니다. 너무 멋있었어요. 예, 다시 한번 큰 박수가 필요합니다. dude. They were so good. 자, 이제 마지막 한 팀만 남겨두고 있습니다. 좀 아무래도 긴장이 많이 되지 않을까요? 네, 한 팀 마지막 남은 분들은 굉장히 특히나 또 긴장 많이 될 것 같아요. 앞에 무대를 보니까. 그렇죠. 제가 알기로는 이 중에서 이제 데뷔 인연수로 따졌을 때는 좀 신인 축에 속하는 걸로 알고 있어서 무엇보다도 더 떨리는 것 같습니다. 이번 무대는 레전드 K-POP 샤이니의 셜록을 커버할 올리원 오브입니다. 나도 기대된다 이거. 자, 셜록을 고르셨습니다. 사실 이 노래는 저희 회사 또 후배 그룹인 샤이니의 노래이기도 한데 이 친구들이 저희랑 같이 SM타운이라는 콘서트를 항상 하면 이 무대를 끝으로 거의 쓰러져요. 진짜 힘든 안무거든요. 그 안무를 정확히 누구보다 더 잘 커버한다며 오늘의 인기상도 노릴 수 있을 것 같습니다. 자, 올리언 오브의 셜록 챌린지 스타트! I don't know the full choreography of this, but we'll find out. Dude. Shiny's back. Shiny's back. Shiny's back. Yeah, that's right. Shiny's back. Oh. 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 Yeah. Okay. Yeah.
such a good song. Oh, they're this. Dude, they're really good. Oh, oh, oh. I don't know what happened to the sound, but whatever. Yeah! Bruh. Only one of the Sherlock이었습니다. Dude, that was really, really good. 진짜 대박이에요. 야, 일단은 무엇보다도 이 구성이 딱 다섯 명에 맞춰져 있거든요. 예를 들면 이렇게 탁탁탁 도는 거나. 맞아요, 맞아요. 근데 이거를 양쪽으로 나눠서 탁 하는데, 오, 처음부터 소름이요. 소름 돋았어요, 정말. 아, 굉장합니다. 예, 어, 잠깐만요. 아, 죄송합니다. 이거 좀 짚고 넘어가야 될 것 같아요. 죄송한데 혹시 메이크업을 반만 하나요? 나 되게 궁금했는데. 혹시 눈화장 하나요? 저는 이거 좀 궁금하긴 하더라고요. 네, 항상 최선을 다해 주십니다. 아, 야, 어, 혹시 이렇게 공개할 수도 있나요? 혹시 눈 한번 보여주실 수 있나요? 예. 안 됩니다. 아, 그건 안 되고. 아, 진짜요? 아니, 그 뭐 지킬 건 지켜야 되니까. 어, 너무 궁금하네요, 이렇게 하니까. 아, 근데 사실 저는 앞이 보일까라고 걱정했는데 아까 누구보다도 이거 한 다음에 맨 뒤로 들어가야 돼서 되게 빨리 잘 들어가더라고요. 정확히 봤어요. 누구보다도 앞이 잘 보여요. 어, 저는 올리언 오브 무대를 보면서 이렇게 짠 하고 나올 때 굉장히 멋있었어요. 근데 연습을 얼마나 한 거예요? 이 셜록 안무의 연습을 얼마나 했어요? 아, 모르나요? 계산하는 건가? 계산하는 건가? 저희가 이제 예전부터 샤이니 선배님 팬이어가지고 저희가 이 무대를 준비하기 전에도 이제 커버 아. 영상을 했을 때 샤이니님의 아. 셜록을 했던 적이 있어가지고. 아, 그래. 어쩐지. 아, 그 전에 했던 거 다시 써먹었다. 아니야. 아, 근데 이제 아, 오케이. 이번에 왕곡입니다. 아, 그때는 왕곡으로 안 했었고. 아, 농담이에요, 농담이에요. 자, 이렇게 해서 마지막 팀이었죠. 우리 올리언 오브까지 만나봤습니다. 감사합니다. 감사합니다. They were actually really good. 자, 이제 댄싱 아이돌 레전드 K-POP 커버 댄스 챌린지 여섯 팀의 투표를 받을 차례입니다. 여러분, 우리 팀 말고 나머지 한 팀을 적어주셔야 됩니다. 자, 투표 용지를 저희가 드릴 텐데요. 투표 용지에다가 잘 적어서 저에게 주시면 되겠습니다. 사실 이럴 때는 누구보다도 좀 최첨단으로 이렇게 막 뭔가를 줄 법한데 저희는 숙입니다. 네. 왜냐하면 조작이 있거나 이럴 수 있기 때문에 정확히 직접. 손으로 적도록 하겠습니다. 종이를 나눠주시길 바라겠을게요. 예. 펜도 딱 하나씩만 주셔요. 종이 두 장 주시면 안 돼요. 한 장만 딱. 예. 자, 각 종이에는요 본인 팀의 이름이 없습니다. 아시죠? 예, 그렇기 때문에 잘 적어주시길 바랄게요. 각 상위에서 천천히 적어주셔야 됩니다. 어, 보세요. 올리언 오브 보세요. 아무도 안 보이게. 아무도 안 보이게. 예, 저렇게 딱 가리고. 예, 아주 조용히 쓰고 있습니다. They were quick. 비밀입니다. 투표함을 저희가 넣어드릴 테니까 거기다 넣어주세요. 감사합니다. 종이 여섯 개 들어가는 거 맞죠? 결과 나왔어요? 오케이, 됐다.
자, 여러분들이 투표를 해주신 걸로 알고 있습니다. 결과지가 지금 도착을 했다고 합니다. 자, 결과지. 어, 예. 아주 따끈따끈하게 결과지가 제 손 안에 있습니다. 여러분들이 직접 뽑아주신 오늘 신동가요 스페셜 댄싱 아이돌 커버 댄스 대회 인기상이 여기 있습니다. 요거는 저보다는 우리 유아 씨에게 투표를 권을 넘기도록 하겠습니다. 결과 발표는 우리 유아 씨가 해주시죠. 네, 레전드 K-POP 커버 댄스 챌린지 인기상은 네. I said Rocket Punch. 아! 세 표의 원어스 우리 팀 원어스. 드디어 섹시함이 인기를 가져갑니다. 자, 앵콜! 앵콜! 감사합니다. 자, 소감을 한번 들어봐야죠. 자, 마이크 올려주세요. 무엇보다도 저는 우리 이도 씨에게 굉장히 축하드린다 말씀드리겠고, 예. 어, 너무 약간 당황스럽고 너무 감사드립니다. 어, 그래요? 어. 네, 우선 너무 잘하신 분들의 공연을 너무 재밌게 봐가지고 사실 순위는 정말 중요하지 않고 오늘 재밌었으니까 됐다 이런 생각하고 있었는데 어, 좀. 얼떨떨합니다. 반갑습니다. 여러분 잠시만요. 반갑습니다. 이 커버 댄스 챌린지 인기상은 우리 원어스에게 돌아갔지만 인기상을 놓친 여러분들 아직 실망하기는 이릅니다. 왜냐면요 하이라이트가 준비되어 있죠. 바로 2부 랜덤 커버 댄스 배틀을 시작합니다. Random cover dance. 자, 드디어 이 시간이 왔습니다. 진정한 커버 댄스의 왕자를 가는 이번 라운드는 랜덤 커버 댄스 배틀! 자, 랜덤 커버 댄스 배틀은 말 그대로요. 랜덤으로 총 10곡의 K-POP이 주어지는데요. 팀별로 대표 2명씩 도전하게 되고 가장 많은 곡을 성공한 팀이 우승을 하는 경기가 되겠습니다. 그리고 이번 랜덤 커버 댄스 배틀에서 우승하신 팀에게는 영광의 트로피가 주어집니다. 이야, 아니 이것 때문에 트로피를 만들었다고요? 네, 그렇습니다. 저기 굉장합니다. 저기 신동가요라고 정확히 써져있어요. 왜 내 이름이 적혀있는 거지? 부끄럽습니다. 하지만 이 트로피를 두고 아주 멋진 경기를 펼쳐야 될 텐데요. 서바이벌 방식으로 춤을 버벅이거나 안무가 틀리신 분들은 가차 없이 단상에서 내려가 주시면 됩니다. 아시겠죠? 자, 그럼 본격적으로 한번 시작을 해볼까요? 그러기 전에 잠시만요. 예. 랜덤 커버 댄스 하면 또 신동 선배님이 실력자로 유명하시잖아요. 제가요? 먼저 좀 실력 좀 보여주시면 안 되나요? 아유, 아닙니다. 저는 그냥 저 웃기려고 했던 건데 그걸 또 아이, 보여주세요. 아, 뭐 유아 씨가 보여달라면 보여드리는 건데 그러면 저 혼자 하기 좀 그러니까 함께 좀 이렇게 나오시나요? 진짜 아무 노래나 틀어도 할 수 있는 거죠? 어, 막춤이라도 쓰겠습니다. 알겠습니다. 한번 보여드리도록 하겠습니다. 음악 주세요! 에스탈라차. 오, 유아. 두 유아. 어, 피아스타! 오! 오, 잘해! 오! 신나게 이마고! It's my fiesta. 오! 아, 또 있어. 몇 곡인가요?
Oh, kick it. Here we go. Oh, look, dude, you are, man. Oh, my goodness. Dude. 아니 이게 뭔가요? UA is just amazing and Shindong is. 유아 씨 저희가 해보니까 아 이게 아는 안무도 생각이 안 나요. 제가 그 전에 신동가요에서 다 배웠던 안무들인데. 어, 네, 저 봤어요. 이거. 너무 헷갈리네, 너무 헷갈리네. 어, 진짜 헷갈리네요, 저도. 자 그렇다면 이제 어떤 분들이 나오는지 좀 얘기 좀 해주세요. 그럼 먼저 팀별로 랜덤 커버 댄스 배틀에 도전할 멤버 두 명씩 선발해 주시기 바랍니다. 자 나와주세요. So they each have to pick. Let's go. (웃음) 자 좋습니다. 댄싱 아이돌 커버 댄스 대회 함께 할 텐데 각 팀에서 두 명씩 올라와 줬습니다. 이분들이 각 팀의 대표라는 거죠. 네 그렇습니다. 자 한 팀 한 팀 만나볼 텐데 먼저 예 로켓펀치부터. 어 혹시 메인 댄서신가요? 아 저희 로켓펀치는 포지션이었고 올라운드 그룹입니다. 와 팀원 모두가 댄서기도 하면서 팀원 모두가 메인 보컬이기도 하면서 메인 비주얼이기도 하면서 맞습니다. 본인이 조금 순위를 예상하자면 그래도 저희 로켓펀치가 좀 열심히 준비했으니까 순위가 높지 않을까. 그렇습니다. 조심스레. 예, 각오 한마디. 오늘 어떻게 하실지. 연희 씨. 저희 로켓펀치가 올라운더 그룹인 만큼 진짜 실력이 뭔지 보여드리고 가겠습니다. 와 너무 멋있다. 체리블랙 분들께서는 오늘을 위해서 어떠한 준비를 하셨나요? 제가 원래 그 커버 댄스를 많이 하는. 네. 오늘 위해서 많은 곡을 커버 연습하고 왔어요. 지원 씨에게도 물어볼게요. 어떠세요? 오늘 예상 순위? 1등 하고 싶다. 지금 누구한테 얘기하시는 거예요? 지금 누가 친구가 왔나요? 예, 누구한테 1등 하고 싶다. 1등 하고 싶습니다. 좋습니다. 오늘 한번 각오 한번 들어볼까요? 오늘 각오. 무대를 즐겁게 연습한 만큼 즐겁게 해보겠습니다. 좋습니다. 예. 앨리스 분들 혹시 오늘 우승할 것 같습니까? 네. 너무 밝더라고요 소희 씨가. 무대를 부셔버리겠습니다. 좋습니다. 저 베리베리 네. 오늘의 느낌 어떤지 지금 분위기 어떠세요? 지금 분위기 우선 굉장히 치열할 거라 생각이 되고 사실 저는 자신이 없지만. 예. 저희 민찬이 형은 또 자신 있고. 혹시 이분 진짜 잘하더라 이렇게 좀 눈여겨봤던 분 있어요? 사실 모든 분들이 다 네. 잘하셨었는데 네. 사실 이제 원어스의 한민규리 잘 추시네요. 지목됐습니다. 지목됐습니다. 저격이죠. 저격이죠. 예. 평소에도 좀 친분이 있어요? 저 말고 환웅님은 이제 용승이랑 좀 친분이. 친분이 전혀 없는데 그냥 바로 저격을 해버리는. 예. 예. 알겠습니다. 자 원어스에게 마이크를 한번 넘겨볼게요. 환웅 씨. 네. 자 본인을 저격하고 있습니다. 어떠세요? 아 우선은 이 저격이 아니라 네. 제가 베리베리 분들과 사실 데뷔 동기예요. 그렇죠. 같은 날 데뷔를 했기 때문에 그만큼 really? 많이 봐와서 이렇게 칭찬해 주는 게 아닌가 싶습니다. 환웅 씨 되게 기분 좋은 일이 있나 봐요. 말할 때 되게 칭찬을 좋아하는 편. 행복하게 해주는 게 있어서. 감사합니다. 예. 옆에 우리 건희 씨도 좀 자신 있는지 궁금해요. 저는 사실. 오늘 그 여기 있는 메인 댄서로 나왔고 저는 질겜 유저로 나왔거든요. 아 질겜이군요. 질겜 유저. 네. 저희 환웅이는 무대를 부실 거고요. 저는 부셔지도록 하겠습니다. 오케이. 좋습니다. 예. 자 그 옆에 드디어 그가 나타났습니다. 시각 포기 헤어스타일을 가진 우리 준지 씨가 나타났습니다. 자 준지 씨. 감사합니다. 평소에 댄스를 많이 추는 편인가요? 네. 눈 감고 춥니다. 아우
그렇죠. 그러니까 well, 오늘 눈을 가리고 나타난 거죠. 예. 자, 우리 유정 씨도 궁금해요. 네. 네, 평소에 좀 커버 댄스 실력이 어느 정도인지. 사실 저희 둘이가 춤 실력이 제일 부족한 멤버들 중에서 하나거든요. 아, 그래, 멤버들 그래서, 중에서 춤 실력은 부족하다. 네, 그래서 소신껏 잘 즐기다 가도록 하겠습니다. 야, 저게 작전일까요? 아니면 진짜일까요? 저는 그러니까, 작전 같은데요. 그러니까 우리가 제일 잘 치지만 팀원 중에 우리가 제일 못해 나왔다. 자, 그렇다면 이제 댄싱 아이돌 첫 번째 노래부터 시작을 해보도록 하겠습니다. 과연 댄싱 아이돌 랜덤 커버 댄스 배틀의 우승팀은 누구에게 돌아갈지. 첫 번째 음악 주세요. 주세요. Okay, what song is it? Ah, yes or yes. 역시. 역시. 아. 역시. 아. 그렇지. 역시 잘해. 앞으로 나가세요. 앞으로 나가세요. 사실은. 와. 와. 어, 그렇지. 앞으로 풀어가고 있어요. 어, 더 앞으로 풀어가고 있어요. 어, 더 앞으로. 자, 위험해요. 위험해요. 해야 돼요. 아, 자, 열정도 보고 있습니다. 어, 화동실 좀 위험해요. 계속 이어서 두 번째 음악 주세요. 오케이, okay, okay. Let's go. Here we go. 오. 예스. 예. 계속 이어서 세 번째 곡 음악 주세요. What's the third song? Oh, wanna be. 주세요. Some good songs. Oh, black suit. Okay. Black suit. Okay. 이걸 어떻게 알아? They're always surprised when people can dance back suit, aren't they? Like Super Junior? Wow! Wow, 굉장하네요. 계속 이어서 다음 음악 갑니다. 너무 잘하네요. 저희 노래예요. 저희 노래 아는 분 있나요? 자, 정확히 보세요. 에이! 와! 와, 이해져요. 어, 이거.
They were all really good. What the heck? I don't know how they're gonna rank this. Oh, on. What is it? I don't know that. Bruh. They're like all into it. Oh, Brad boy. Oh, Achu? Here we go, you better know this friggin' punch. Oh, it's so fun to watch. Bruh, they're all really good. Oh, next time. Yes! Yes! What song is it? Yes! Whatever, I can't do the dance. There we go.
But I like the choreo a lot. What is he doing? Yes. Dude, I wouldn't even be surprised if they can't pay. If they just said everybody's the winner. They were all good. 괜찮아요? 와, 피에스타에서 다리를 너무 찢었던 것 같은데. 네. 그래도 저희가 트로피는 준비했으니까 1등은 뽑아야죠. 그렇죠. 자, 자, 과연 누가 Forget that. I don't know who. They were all really good. 자, 그렇다면 이제 제 손 안에 이 트로피가 있습니다. 오늘 영광스러운 댄싱 아이돌 커버 댄스 배틀 MVP는 과연 누가 될지 결과지가 도착을 했죠. Blackpink come back. 네, yes, please. 자, please. 오늘의 영광의 MVP를 유아 씨가 발표해 주시도록 하겠습니다. 네, 댄싱 아이돌 랜덤 커버 댄스 배틀 우승팀을 발표하도록 하겠습니다. 어이구 어이구 대박이에요. MVP는 로켓 펀치입니다. 축하드립니다. No surprise there. 자, 로켓 펀치에게 트로피 드리고요. 자, 멤버들 나왔습니다. 야, 축하드립니다. 와, 이게 웬일입니까? 야. 또 이유가 있는 게 네. 이유는 네. 중간에 들어오거나 틀린 거 빼고 완성도가 굉장히 높았다고 합니다. 아, 그래요. 중간중간에 저희가 정확한 채점 포인트를 잡았습니다. 로켓펀치 말고도 모든 팀이 다 잘했습니다. 여러분 축하드리고요. 1위 소감 한번 들어봐야죠. 예. 저희 진짜 와 진짜 반응 중에 몰랐는데 너무 기쁘고 열심히 연습했던 게 결과가 나온 것 같아서 정말 감사합니다. 네. 자, 이렇게 해서 신동아의 스페셜 댄싱 아이돌 이제 마칠 시간이 됐습니다. 자, 오늘 출연해서 어땠는지 좀 그래도 한마디씩 좀 들어볼까요? 예. 이렇게 선배님들과 이렇게 되게 재밌게 촬영한 것 같아서 너무 좋았고 제가 조금 레미에 비해서 잘 못한 것 같아서 레미가 많이 아쉬울 것 같아서 아닙니다. 다음에 또 이런 기회가 생긴다면 저도 네. 더 열심히 완벽하게 네. 준비를 하고 싶고요. 그리고 모든 분들 다 너무 수고하셨다고 네. 또 말씀드리고 싶습니다. 너무 재밌었습니다. 감사합니다. 감사합니다. 정말 값진 경험을 한 것 같고요. 이 계기로 더 발전하고 아이돌에 더 많은 관심이 가져질 것 같아서 기분이 너무 좋은 것 같아요. 오늘 정말 좋은 경험하고 가는 것 같습니다. 감사합니다. 감사합니다. 멘트 학원 다니시는 줄 알았어요. 멘트를 너무 잘하시네요. 네, 오늘 이렇게 너무 재밌는 경험을 하게 돼서 너무 기뻤고 그리고 무엇보다 이렇게 퀄리티 높은 sure. 커버 무대를 이렇게 본 게 너무 좋은 일인 것 같아요. 좋은 경험이고 또 너무 좋은 배움이 된 것 같아서 다시 한번 감사합니다. 고맙습니다. 사실 이번에 뭔가 등수를 뽑는다기보다는 정말 여러 아티스트 분들이 나와서 함께 축제하는 그런 분위기로 너무 즐길 수 있었던 것 같아서 우선은 오늘 정말 너무나도 즐거운 시간이었던 것 같아서 너무나도 감사합니다. It was. I honestly didn't care about. 그리고 또 사실 저희 어느새 또 컴백을 하거든요. 쉽게 쓰여진 노래라는 About the awards. I just wanted to see them dance and have fun. 케이팝 아티스트들도 모두 모두 사랑해 주시면 감사하겠습니다. 고맙습니다. That's what it's all about, I think. 네, 이렇게 좋은 자리에 저희를 다 불러줘서 정말 감사하고 이 프로그램을 통해서 정말 많은 걸 얻어가고 정말 값진 경험을 하고 가는 것 같습니다. 감사합니다. 고맙습니다. 자, 이렇게 해서 오늘 댄싱 아이돌 신동가요 스페셜 무대를 함께 해봤습니다. 유아 씨 어땠는지 좀 궁금해요. 네, 저는 오늘 이렇게 많은 아티스트 분들과 함께해서 제가 열정을 좀 받은 것 같아요. 저도 요즘 좀 시들시들 할 때가 있거든요. 가끔 가끔 시들시들 할 때가 있는데 예. 이렇게 열정을 받으니까 진짜 이제 제가 곧 또 컴백인데
네, 예쁘게. 네. 아, 고마워요. 예쁘게 꽃 피울 수 있을 것 같습니다. Yeah, 감사합니다. They're coming back soon. I'm so excited for my girl. 초대해 주실 거예요? 오케이. 함께 또 신동가에서 만나길 바라겠고요. 자, 2020년 K-POP을 이끌 신흥 루키들의 활약도 많이 기대해 주셨으면 좋겠습니다. 저희는 여기서 마칠게요. 지금까지 댄싱 아이돌의 신동 유아였습니다. 감사합니다. 감사합니다. This was fun. This was really fun. I want another one. Hey, Guchan. Hello, Carver Agzade. But anyways, thank you for tuning in, and I'll see you guys in my next stream. Bye.